হরিয়া, হরিয়া। হরিয়া যা, হরিয়া যা, হরিয়া যা। কিগে ডাকাইতো, কিগে ডাকাইতো? নিচে, কি করিলা, করিলা, করিলা। বাবা, কি বুঝতো? ইটা বুঝতো না, বুঝতো না। এটা বহুত বেশি। আমি নিছি। আমি নিমু টেকা থেকে কি আমার কি যাবো? কিতা অইছে বা? খালি ঘুমর মাঝে মাতো না। কিতা অইছে? পালং উলং পাল্টাইন লাগবো, ঘুমাইতে পারলাম না তোমার লাগি। তা লাগাইছে নি? প্রত্যেকটা দিন আমার পকেট থাকি টেকা যায়। এ রেদওয়ান, ওই বেটা দৌড়িয়া আছাইন। আইজ 4-5 দিন ধরি রে ফুত, আমার পকেট থাকি খালি টেকা যায়। কাইলকে গেল 1000, এর আগর দিন গেল 500, এর আগর দিন গেল 300। ইতা টেকা কই যায় রে ফুত? আমি জানি না, বাবা, আমি নিছি না। কেনে রে ফুত, তুই তো তোর ভাইর লগে ঘুমাস। ভাইরে জিকাইন, ভাইরে জিকাইন। না, না, আমার বড় ফুয়া ইলা না। তুমি শয়তান, আমার বড় ফুয়া খুব সহজ সরল মানুষ। তোমার তলে যা টেকা গেছে, আমার ই বড় ফুয়ার তলে 1 টেকাও গেছে না, তারে 1 টেকা, 2 টেকা, 3 টেকা দিয়া চলে, তোমার তলে এই পর্যন্ত আমার লাখ টেকা গিয়া হারছে। তোমার ঘড়িও লইয়া দিছি আমি 75,000 টেকা দি। ইতা তোমার মামার বাড়ি থাকি আনি। বাবারে টেকা দিলাও, টেকা দিলাও। জি না, আমি নিছি না তো। তুমি ইগু কিতা বাদশা গেছে কিনা কিতা? কালকে রাত্রেও ভাইয়ে মাতলা ঘুমর মাঝে কিতা, 500 টেকা নিছে কি আব্বায় ধরতা পারতা না। সব দোষ অখন আব্বায় আমারে দেইন। ইতা বুঝতা পারো। আচ্ছা, দেখি। বাড়ি যাও, ঘরো যাও, ইগু দেখাই, আইতে আইতে আমরা তোমারে। খালি টেকা নাই অয়, খালি টেকা নাই অয়। ই জমানা বাপর বাড়িত গিয়া টেকা। শান্তি নাই রে বা, আমি একবারে শান্তি নাই, কুনু বায় শান্তি পাইরাম না। ইস, তারে ওর মাইয়াও দুষ করছি। ইস, টেকা কাইলকেও গেল 1000 টেকা, এর আগর দিনে গেল 500 টেকা, ইতা টেকা কই থাকি আইতো? বুঝি না। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা বেটা, তুমি কে রে পুত? চাচা, আপনে আমারে চিনতা না চাচা। আমার বাক্কা দূর থাকি আমি আইছি। একটা কথা আপনারে না কইয়া পারলাম না। আইজ থাকি 3 মাস আগে আপনার ফুয়ায় আমার কাছে টেকা 20,000 টেকা আনছিল, এক সপ্তার কথা কইয়া। আইজ পর্যন্ত তার দেখা সাক্ষাৎ নাই, কুন্তা নাই, মোবাইলো ফোন দেই, মোবাইল বন্ধ। না রে বা, আমার বড় ফুয়া না রে বা, ইতা মিছা রে বা, ইতা মিছা রে বা। জি না, জি না, জি না, এক কদম মিছা না। ইস রে বা, আমার ফুয়ারে আমি 1 টেকা দেই, 2 টেকা দেই, 3 টেকা দেই, আমার ফুয়া ঘর থাকি বার অইতে অইলে আমারে সালাম, হামাইতে অইলেও সালাম, আমার ই ফুয়া ইতা করতো না রে বা, তুমি মনে অয় ভাতিজা ভুল জাগাত আইছো রে বা। তো চাচা, আপনে কইতা চাইরা নি যে আমি মিছা মাতরাম? না রে বা, আমার ফুয়া ইলা না রে বা। ইস, তুমি মনে অয় গাঁও বেড়া খাইয়া আমার ঘরো আইছো রে বা, আমার আফেরটা সওয়াল বড় ফুয়া গুতারে লইয়া ও কিতা লাগাইছো তুমরা, আমি বুঝিয়ার না। চাচা, বুঝিলিছি। না রে বা, ভাতিজা, আমার কথা বুঝো, আমার ই ফুয়া ইলা না। পাইলিছি চাচা, আমার বিচার পাইলিছি। আপনার ফুয়ারে যেদিন পাইমু, ওদিন ঠিকও আমি কিতা কস বেটা, কিতা কস? আপনে বুঝবা নে ওদিন। ও কিতা কস বেটা? যাইরাম গি অখন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও কইলে কিতা বেটা বুঝ? না রে বা, ইলা করলে তো চলাও যাইতো না, বড় মুশকিল অইয়া পড়ছি। শাহিন ভাই, তুমার তো এক কপাল রে ভাই, তুমার ঘরর কেউ বিশ্বাস করে না, তুমি যে অত টেকা পয়সা এই সেই চুরি করো, লুটপাট করি আনো। দুনিয়াত অইলো তুমি যত নিজরে ছদ্মবেশ ধরতে পারবা, অত তুমি জয়ী অইবা। আমি আমার বাপরে ঠকাইতাম পারমু, ইটা আমার ক্রেডিট। আমি বারা শয়তানি করলে আমার বাবায় বিশ্বাস করে না, আমার বাবায় বিশ্বাস করে আমি বলে ফেরেস্তা লাখান। তুমার কপাল ভাই গোপালর সমান, তুমার কপাল ভাই। কপালর নাম গোপাল। তুমার কপালর লগে লাগে ভাই, এটা গোসাইতাম। দিবায়, দিবায়। কিতা বে? আইজ থাকি 3 মাস আগে আমার কাছে 20,000 টেকা আনছিলে। দেখা সাক্ষাৎ করস না, টেকাও দেস না। তোর বাপর গেছে গেলাম, গিয়া বিচার দিলাম, তোর বাপে করে তাল জাল, কুন্তা বুঝিয়া উঠতা পারলাম না। কিতার টেকা 20,000? কিতার টেকা 20,000? ইয়া আল্লাহ, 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 আল্লাহ। এখনো চান সুরুজ আছে দুনিয়াত। আমি তো চিনিও না। কুনু প্রমাণ আছে নি? প্রমাণর কুনু শেষ নাই। কিতা প্রমাণ আছে? তোর প্রমাণ লইয়া আমার বাপে বিশ্বাস করছে না, আমারে আর কে বিশ্বাস করবো? যাও, অখন যাও। তোর যা প্রমাণ আছে তুই লইয়া আইস বেটা। আন্তাজি কই দিলে বেটা। আমার নাম সৎ ফুয়া আছে নি? আমার বাপে জানে। বাপে জন্মাইছে আমারে। বাপে কইতো পারবো আমার ফুয়া কত বড় সৎ। সিধা মাত আমার সামনে মাতিও না। ও আমার ছোট ভাই এগু আছে, প্রমাণ ছাড়া দুনিয়াত কিচ্ছু অয় নি বা? না, না। তোমার প্রমাণ থাকলে তুমি আমার বাপর টান লই আইও, আমার বাপে জানে, আমি জানি না, আমার বাপে জানে। আমার বাপে যে রায় দিবা আমি অখন মানি। কুনু মুরব্বি, কুনু হাফিজ, কুনু হাইকোর্ট নাই। মেহমান মানুষ, সুপ্তে আইছো, সুপ্তে আমার বাড়িত বারইয়া যাও। যাইমু, যাইমু। তো বুঝবায়, আমার অউ এক আঙ্গুল দি যেদিন চুল থাকি তলা পর্যন্ত লামাইমু বাইরে ইয়া। এ, অত লম্বা মাতিস না, অত লম্বা মাতিস না, প্রমাণ লইয়া মাত, আমার বাপে আচ্ছা, জানে। সমস্যা নাই। আমার বাপে হাইকোর্ট না, আমার বাপে জানে বলবে এখন না। আচ্ছা, সমস্যা নাই, যেটা না নি, দেখাইমু নে। আমার বাপে জানে, আমার বাপে জানে বলবো ওখানে। আনতে গিয়ে ইচ্ছু কেন? ফেরার ফেরার করতে আইয়া। 20,000 টাকা। 20 পাইতে পারবা। টেনশন করো কেনে? তার তো নাই বা। তোমারে বিশ্বাস করো। কথা তো কও। এই লে, অত টেনশন করিয়া লাভ নাই। এই ভাই, ভাই। কিতা লাগাইছো ইতা? ঘুমাইতে পারাম না। কিতা যে করইন ঘুম। ডেইলি এক অবস্থা করইন। একটা রাত্রে ঘুমাইতে পারি না। দেখো চাই। কিতা অইছে? কিতা অইছে? ঘুমাইতে পারি না, একটা রাত্রে। কিতা যে করইন। ইস রে বা, আমার ফুয়া ইলা না রে বা, আমার গাঁওর দুই ফুয়াইন লাগাল পাইছে না আমার ফুয়ারে রে বা, ফুয়াটারে নষ্ট করাত লাগি গেছে। বড় ফুয়ারে 1 টেকা দিলে 8 আনা ফিরত আইছে আমার পকেটো, আর আইজ আমি নিছি। আমি নিমু টেকা দেখি কি আমার কি আমার। আমারে বাবা, অত বোকা। আর কয়টা 20,000 টেকা। যাও। ও, ও, ও। ও বউ, ও, চোরর বাচ্চা আমি। আমারে মানষে বেইজ্জত করইন। এ বেটায় ঘুমো হকলতা মাতিলায় আব্বা। সবতা মাতিলায়। কিওর ঘুমো মাতছি? কি কিতা কয়? কিওর ঘুমো মাতছি আমি? অউ নু বেটা কুনু হুনলাম, তুই এগুর 20,000 নিছস, আর কিগুর কিতা ভাঙছস, আমার একটার উপর একটার বিচার, পরর ফুয়াইন্তরে আমি বেইজ্জত করি ঘর থাকি দেই। আইজ তো আমার নিজর কানো হুনছি। ইগু তো অবিশ্বাস করার কথা না। আমার টেকা নিছস, তাও শুনছি, তোর ভাইয়ে কইছে আমারে, তোর ছোট ভাইয়ে কইছে, আমি তারে অবিশ্বাস করছি, আইজ তো হাতে নাতে আমি ঘুমো কিওর, ঘুমো মানষে তো তা করবো খাবো কেন? আমি তা করবো না রে বউ, তুমি আমার ই পুতরে, ও পুতরে, কত সুন্দর আছলা রে, ইলা ইলা ইলা, শুয়োর বাচ্চা, শুয়োর বাচ্চা, শুয়োর বাচ্চা, ইতা, ওই আমি শান্তি পাইলাম না। আমি কই যাইতাম, আমি যাই, ইতা ফালাইয়া, সংসার ফালাইয়া যাই আর কি, আমি আর সুখী নাই রে বাবা। আমি ঘুমো আছি, তোরে কে কইছে ইতা? ভাই, তুমি দিনো যেতা করো, সবতা রাত্রে ঘুমো মাঝে মাতো, ডেইলি আমি হুনি। ইতা হাছা কইলি নি? অয়, তুমি যে আব্বার গেছে যেতা বিচার দেয় মানষে, সবতা তুমি রাত্রে আবার কও, তুমি ওতা করছো, ওতা করছো। ওই যে 20,000 টেকা যে পাইতো, এর কথা কইছে নি? অয়, কইছো তুমি। 20,000 টেকা আনছিলা, আব্বায় বুঝতা পারছইন না, তুমি যে ইতা করো, আব্বায় বুঝইন না, ওতা কও। ইটা কতদিন থাকি? পাক্কা কয়দিন ধরি। যেতা মানে দিনো করি, রাইতকে আমি ওতা সবতা কও, সবতা কও। তার মানে আমি দিনো যা অন্যায় করি, পাপ করি, আমি রাইত কই দেই। আর একদিন কুন কাম করি আইমু, কুন আকাম ঘটাইমু, সবতা কইমু। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ, ই কুন রোগ অইলো বা? আমার বন্ধু লগে আমি বুঝতাম অইবো। দেখি এ কিতা কয়। এ হুনছি ও ডাক্তারি পড়ে। ওই গো। লাড়িত মারছে, মাংস মারছে। তুই পারলে না রে আটকাইতে। তুমি ইতা করো তে আমি আটকাইতাম কেনে? আব্বায় বাদে আমারে দুষইন, তুমি যেতা করো। তোমার বুঝে হইতে পারে, আজ আমি সবতা মাতিলাই, সব ব্যাঙ বমি করি ফালাই দেই। পেট ব্যথা সিঙ্গল দি। আচ্ছা। এই বন্ধু, কিতা খবর? ভালা আছো নি? ভালা আছি। এই যে মোর দিকে খারাপ একটু বুঝলাম না। একটা পরামর্শ করতাম তোমার লগে। পরামর্শ? ওগু রাখো তো, বইটা রাখো আপাতত। কোনো সমস্যা না, কউক্কা কিতা সমস্যা? বন্ধু, কিতা কইতাম, তুমি তো জানো একটু আমি বাইরে একটু সিটার বাটপারি করি। এখন আমি দিনো যে সিটার বাটপারি করি, রাইতকে বলে ঘুমোর মাঝে আমি কই দিই। ই প্রবলেমটা আমার আব্বায় তো জানো, আমারে ফেরেস্তা লাখান বিশ্বাস করে। ও কয়েকদিন থাকি ওই যে 20,000 টেকা এগুর মারছিলাম, তারপরে আরো কয়েকগুর যে একটা ঝামেলা আছে। এখন আমার ছোট ভাই এখন হঠাৎ করে আব্বায় দেখি ওই যে গত রাইত আমারে তাস বাড়ি আরম্ভ করছে যে সিংলা দি। আমি তো তকারি লাগি উঠছি, কিতা অইছে, কিতা অইছে? এখন ও যারা বিচার দিয়া গেছি, আব্বায় তো বিশ্বাস করছইন না। এখন দেখা যায় সব কথা বলে আমি মুখ দি কই দিছি। এখন মাইরুর খাইয়া আমি আমার ভাইরে জিগা করছি, এও কয়, "ওই ভাই, তুমি ওলা কয়েকদিন থাকি ওতা করায়।" এখন ই কি জাত রোগ রে ভাই, আমারে কও চাইন। ডিফিকাল্ট রোগ। এটা আসলে টেনশন করি বার করতে গিয়ে তোকে এই রোগটা কিতা? এটা তো বড় মারাত্মক রোগ। এটা মানসিক রোগ। মানসিক? মানসিক রোগ এটা। এই রোগটা আসলে তুমি দিনো যা যা করবায়, মানে সবগুলা তুমি ঘুমো মাঝে কই দিবায়। তুমি দিনো কুনানো অশান্তিত আছলায়, কুনানো সুখো আছলায়, কুনানো কিতাত আছলায়, মানে কারে কুনানো গাইলিছো, মারছো, টেকা কার কত মারিয়া খাইছো, সবতা তুমি ঘুমো মাঝে কই দিবায়। আর ইটার তুমি এটা সমাধান বার করিয়া আমি তোমারে দিলাম, তুমি সৎ অই যাও বন্ধু, সৎ পথে চলো, দেখবায় না তোমার সবতা ঠিক অইযিবো। তোমার বাপেও লাগতো না তোমার মারা, তোমার ভাইও রাইত তোমার ডিস্টার্ব অইতো না, তোমার সবতা সমাধান অইযিবো, তুমি সৎ পথে চলো। আসলে সৎ অইলেই সবতা সমাধান। এখন বন্ধু যতটুকু হুনছি আর যতটুকু বুদ্ধি তোকে যতটুকু কইছে তোমারে, ওটাউ ওটার মেইন সমাধান। তুমি কিন্তু তোমার বাপরে কিন্তু মানে বিরাট আঘাত দিছো, জ্বালাই দিছো বেটার ভিতর। বেটারে দেখলে বুঝা যায় বেটা কত কষ্ট মাঝে আছে তোমার লগে। এটার একটা সমাধান আনাত গিয়া আমি দরকার অয় তোমার লগে যাইমু, সমস্যা না। তুমি আমার বন্ধু, আমার কাছে আইছো সান্ত্বনা পাওয়ার লাগি। আমি নিজে গিয়া তোমার বাপর কাছে গিয়া তোমারে মাফ চাইয়া লইমু, যাতে তুমি তোমার বাপরে যে কষ্ট দিছো এগুলা মন থাকি ছাড়িতা, ছাড়িয়া খুশি অইতা, খুশি অইয়া তোমারে তুমিও সুন্দর করি চলতায়। ওটাউ ওটার বুদ্ধি বন্ধু, আর কিছু না, কোনো বুদ্ধি নাই। আমার আসলে আব্বার কাছে মাতার কোনো মুখ নেই ভাই, ওখান তো শেষ করে সমস্যা না, আজকে আমি বাড়িত আছি, ফ্রি আছি, অসুবিধা নাই। চলো কি আপনারা যাই, বিশেষ নেই। আর সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভাতিজা রে বেটা। ভাতিজা রে বা, ই ফুয়ায় আমারে জ্বালাই দিল, বড় বালা মনো করতাম এরে। ছোট ফুয়ারে আমি হারা জিন্দেগি মারছি। এ কুনতা করলো, আমি মনে করছি না, আমার ই ফুয়ায় করতো না, কিন্তু এ করছে রে পুতরে, আমারে বেইজ্জত, আটে, ঘাটে, মাঠে, বাজারো, মসজিদো, সবে খালি তার নামে বিচার, বিচার। আমি কই আমার ছোট ফুয়ায় করছে, এখন দেখি রে পুতে ঘুমো মাতে, ঘুমো কই দে হকলতা, আমারে জ্বালাইয়া খাইলো, আমার পকেটর টেকা, ও বাড়ির ফুয়ার টেকা, ও বাড়ির ফুয়ার টেকা, গাছটা গাও মশহুর অই গেছে রে বাবা, আমার আর ইজ্জত নাই রে বাবা, আমি আর বাঁচতাম না, আমার হাড়ও এমন খুব সমস্যা। শুয়োরর বাচ্চা, হর, শুয়োরর বাচ্চা। আমি শান্তি নাই রে পুত, আমি শান্তি নাই রে পুত, আমি শান্তি নাই রে পুত, আমি শান্তি নাই রে পুত। ও এক ফুয়ারে বড় বিশ্বাস করতাম। টেনশন করো না, সবটা ঠিক অইবো। না রে, বড় বিশ্বাস করো, শুয়োরর বাচ্চা, শুয়োর। তুমি ঘরে আসো। ঘরো। সবটা ঠিক অইবো। তুমি শান্ত হও, একটু শান্ত হও, একটু ধৈর্য ধরি বও। মানে পুত, আমি কিলা শান্ত অইতাম রে? সবটা ঠিক অইবো। পুত, ও ফুয়ারে মনো করছিলাম বড় ভালা রে পুত, আমি যে আমার সবটা গেল রে পুত। আপনি একটু শান্ত হন। আমার আইজ আর শেষ রে পুত, আমি একটু চাচা, আপনি টেনশন করো না, আপনার আব্বা, আসলে আমি ভুল করছি। তুই আমারে খাইলিছে রে পুত। আব্বা, আমি একটা কথা কইতাম আব্বা, আমি একটা ভুল করছি আব্বা, আমি জানি আপনি সৎ, আপনি সৎ বাবার সন্তান হিসেবে অসৎ কাজ করছি, আমি আমার ভুল বুঝতাম পারছি আব্বা। আব্বা, আপনি যদি আমারে ভালা সুযোগ দিতে দেউক্কা, নাইলে আমি যাইতাম কি শাহরুখ খান 20 বছর না রে পুত, যাইস না রে পুত, যাইস না। আব্বা, আমারে মাফ করে দিন, আসলে আমি ভুল করছি আব্বা। মাফ করে দিন, অইছে, অইছে রে পুত, অইছে। আর ইলা ভুল করবে নি রে পুত? যেমন আর জীবনে ইলা ভুল আর ইলা ভুল করবে।